তুমি আছো রান্নাঘরে, তাই সুগন্ধে ভরে। যা খুশি তেমনই খাই, তোমার জাদুর রান্নায়। থাকে শুধু লং তরাই, থাকে শুধু লং তরাই। কত কেজি রান্না হয়, মনটাই করছো জয়। ভালোবেসে বলছি তাই, রান্নায় তোমাকে চাই। চাই শুধু লং তরাই, চাই শুধু লং তরাই। লং তরাই গুঁড়ো মশলা, রান্নায় তোমাকে চাই। চাই শুধু লং তরাই। মশলা হাতে নয়, চামচে তুলুন। Things that are hard. Brave people change the world. Dream big. ICFAI University, Tripura, where dreams begin. Pa ni sa re ga sa re pa ma ga. Swarnakamal জুয়েলার্স, আপনার চেয়ে আপন। হৃদয় জুড়ে সোনার দ্যুতি, কতই খেলা আপন মনে। বিয়ের গয়নার বিশেষ সম্ভার। শ্যামসুন্দর কোম্পানি জুয়েলার্স, আগরতলা, খোয়াই, উদয়পুর, ধর্মনগর, কলকাতা। মশলা হাতে নয়, চামচে তুলুন। লং তরাই গুঁড়ো মশলার প্রতিটি 250 গ্রাম প্যাকেটের সাথে একটি চামচ ফ্রি। লং তরাই গুঁড়ো মশলা, রান্নায় তোমাকে চাই। Khulumkha, ang Khumbar Debbarma. Norok jotono no lamsogo chini tabuksak jorani Kokborok koktwmao. Puilano phaidi nailaiyano tinini koktwma bokhorokrok. Kwrak salphungo Pabiasora hatini public toilet ganao kwlaijak mankha bisi thamchi umorni siniya nukya khoroksa siklani mangkwthwi. Kwrak salo Korbukni Nombojoi amchaio CPIM ni ex chairman Patirung Reang tei CPIM member Asirung Reang ni twidulmung bai CPIM tei Tipra Motha yakarwi 29 family ni 79 voters romkha IPFT bodolni bana. Chibrwi mwtai ter paimani salsnini yago kwrak salo nuyungma bwskango khlaijakha Ker Puja. Kwrak salo phungni damchi jorani simi chengwi rwjakha Ker Pujani barokmung. Kwrak sal salni simi kaisa pandani bisingtwi chengsawi rwjakha Jirania bwkhakste amchaini hukbar khlainairokni yakni mai paimung. Madhobari Interstate Truck Terminal o khlaijak mai paimani pandano chengsawi rwkha hasteni chamung thanglaisu tei berai khwrai bedekni montri Sushanta Chaudhary. Kwrak salo Bamutia Bidhan Sabhani madhyamik tei kuchung madhyamik amjokmungo kaham mark manwi pass khlainai rwngsrwngnairokno yapharjakha borom. Kwrak salo Rajakhor Agulini motor stand amchaio khlaijakha Tripura Motor Sramik Union ni phil 40 achaimani sal panda. Manjakha CITU ni haste achukphang Manik De no khobwi CITU ni kubun ojomarok. Tabuk koktwma sukrubwi. Kwrak salphungo Pabiasora hatini public toilet ganao kwlaijak mankha bisi thamchi umorni siniya nukya khoroksa siklani mangkwthwi. Koktwma mankheno amchaio thangwi sogwikha Kumarghat thanani police. Kwrak salphungo Pabiasora hatini public toilet ganao bisi thamchi umorni siniya nukya khoroksa siklani mangkwthwi kwlaijak manmani patimungo uanama tei kwmangmao kwlaikha amchaini joto lukurok. Mangkwthwi manmani koktwma mankheno amchaio thangwi sogwikha Kumarghat thanani police. Thwinai siklani bwsago kwrwi butok khlaijakmani kaisa mari. Hakhe bahai khe thwinani nangkha o borok, abono twiwi kwmangmao kwlaikha police. Paithago mangkwthwi khochamani yagulo postmortem ni bagwi Kumarghat sakhamnogo rohorkha police. 16টা? হ্যাঁ। 16টা টিপার মধ্যে, হ্যাঁ, পড়ে রয়েছে। পরবর্তী গিয়ে সেটা তখন দেখা গেল যে মোটামুটি জিনিসটা মৃত্যুর মতোই। যাই হোক, fire service call করা হয়েছে, ফায়ার সার্ভিস আইয়া সেটা তারারে হসপিটাল লইয়া গেছে, বুঝলেন? কোন হসপিটাল? ইয়ে আছে, কুমারঘাট হসপিটাল নেওয়া হয়েছে। তো ডাক্তার কি? হ্যাঁ, ডাক্তার ডিক্লেয়ার দিচ্ছে। মৃত, মৃত। মৃত, মৃত। নাম কিতা? নাম তো কেমনে কমু? নাম তো বয়স কত হইব? বয়স কত হইব? 30 বছর, 30 বছর। 30 বছর। হ্যাঁ, অজ্ঞাত তো, তার তো কোনো পরিচয় পাইলাম না। অনেক মানুষকে জিজ্ঞাসা করা হয়েছে, হ্যাঁ। পরিচয় কিন্তু পাওয়া যাচ্ছে না। আপনার পরিচয়টা? হ্যাঁ, আমার নাম, আমি কুমারঘাট PS এর ASI Shahjahan Mia. Paithak koktwma swijakmani joratwi thwinai o siklani sinimung manyakho police. Patimungno twiwi chaitogwi naitukmungo ongkhorjak tabuk police. Bureau Report, Chini Khorang. Kwrak salo Korbukni Nombojoi amchaio CPIM ni ex chairman Patirung Reang tei CPIM member Asirung Reang ni twidulmung bai CPIM tei Tipra Motha yakarwi 29 family ni 79 voters romkha IPFT bodolni bana. Bodolni bana yapharwi borokno lamjak sogwi naharkha IPFT ni AGS montri Shukla Charan Noatia tei advocate Amit Debbarma. Kwrak salo IPFT Korbuk Division Committee ni saktharmung bai Korbukni Nobojoypara Community Hall nogo khlaijakmani membership obhijan cum joining program. Pandao narwai okra wngwi manjakha IPFT ni AGS montri Shukla Charan Noatia tei advocate AGS Amit Debbarma, manjakha Youth IPFT ni president Bikash Debbarma, district president Bhagirath Reang, IWFT ni district president Kusumti Reang akosong. Pandao CPIM ni ex chairman Patirung Reang tei CPIM member Asirung Reang ni twidulmung bai CPIM tei Tipra Motha yakarwi 29 family ni 79 voters romkha IPFT bodolni bana. Bodolni bana yapharwi borokno lamjak sogwi naharkha IPFT ni AGS montri Shukla Charan Noatia tei Advocate Amit Debbarma. Phainai salo Korbuk bwkhaksteni kubun amchaio bo dalbidal bodol yakarwi IPFT ni bana romnani bagwi chwngbai kwrwngwi tongo hwnwi khatungjakmani kok sakha IPFT ni AGS montri Shukla Charan Noatia. Tini Korbuk Division Committee IPFT ni jugalijak bai, IPFT ni organize bai bibinno bodol, kubunni bodol jemon CPIM, Tipra Motha tei Congress, omo hai khlaiwi 29 family ni 87 voters, abo chini CPIM ni ADC Village Committee ni Prakton Chairman, tamo bumung? Chairman borok bo joining khlai phaikha. Korbuk Division Committee 2023 election paiwi prai continue chini joining program choliwi tongo. Sudu Korbuk Division o simi ya, sara Tripura o chini Sir NC Debbarma ni netritwe 2009 o IPFT songchajakmani bisingo chwng prai lagatar 14 bosor IPFT tabuk continue stand point o tongwino sara Tripura ni Tiprasani bagwi kok sawi, khorang tisawi samung khlai tongo. Ebong asa khlaio, omono chini Tripura ni itihas o je kaisa regional political party long years tongwi joto borokno loge twiwi ebong Tiprasa amchaini chini Tiprasani podre pod different borokno ek loge twiwi chwng tini choba khlaiwi party ni bibinno activities no twiwi tongmani bo omono Tripura ni puilani itihas hinwi ang kha khlaio. Agami dino omono chini commitment tongnai, chini imang, chini vision tongnai, chini IPFT party ni bisingtwino agami longevity jotokhon porjonto chini borokni bagwi final solution wngya sak, ADC amchaino twiwi alada rajyo swnamwi maya sak porjonto IPFT party tongnai. NC Debbarmani imangno chwng mwkthang khlainai, NC Debbarmani vision no chwng successful khlainani bagwi tini Korbuk Division Committee ni jara phainairok, jara kwtal joining khlainairokno ang jotono kha kaham bai lamsogo. Tei sara Tripura o bo haino joining khlaijagwi tongo, joining wngwi tongo. Jara phainairokno chwng most welcome khlaio, jara phai mayarok tabukbo borokno bo chwng advance welcome janago, borok bo jora sokpai kha hwnkhe borok bo sokpai painai. Kha khlaio kwbangma leader rokno tabuk chwng bai internally communication o tongo, internally jugajugo tongo, borok bo jora nasingwi tongo, jora sokpai kha hwnkhe borok bo phaibainai. Jara IPFT party ni ongkhorwi thangnai kwbangma leader rok borok bo haino kubun jagao thangwi kha dujak, satisfy wngya, kok ma saya, khorang ma tisaya, nijini odhikar no proyog ma khlaiya, omo hai kwbangma chini leader ongkhorwi thangnai jara deprive wngwi tongnai rok borok bo tini chini leader rok bai joto bai no communication o tongo, borok bo joining khlai phainai. Hwnkhe omono ang belai kheno hambai ma rwo. Tini IPFT bai BJP ni samungo jara hamjagwi phainai jotono no kha kaham bai lamsogo. Chwng omo hai khlaino bwskango teibo kotor kotor joining ni bisingtwi teibo chwng chini activities no chwng teibo bwskango phunuknai. Tei bwskango chini 23 August chini Delhi movement tongo. 23 August chwng taklai Delhi o thanglainani bagwi Central Committee, Central Executive Committee, IPFT already chwng decision najak, oboni bagwibo preparation khaijagwi tongo. Bwskango chini 23 August Delhi o celebration khlainani bagwi. Phainai 23rd August salmari o Tipraland ni sanmungo Delhi thangnani bagwi luajimung naharjagwi tongo hwnwi bo sakha IPFT ni AGS montri Shukla Charan Noatia. Bureau Report, Chini Khorang. Chibrwi mwtai ter paimani salsnini yagulo kwrak salo nuyungma bwskango khlaijakha Ker Puja. Kwrak salo phungni damchi jorani simi chengwi rwjakha Ker Pujani barokmung. Swkangni simi khlaijagwi phaimani haikhe Ker Pujani mwtai barokha chontai. Swkangni khlaithai khlaimung tongmani hai khe chibrwi mwtai ter paimani sal snini yagulo kwrak salo Ujjayanta Palace bwskango khlaijakha Ker Puja. Kwrak salo phungni damchi jorani simi chengwi rwjakha Ker Pujani barokmung. Swkangni simi khlaijagwi phaimani hai khe Ker Pujani mwtai barokkha chontai. Aboni bagwi tangsal horni simino Ker Puja khlaijakmani boundary bisingo ma habliya phatarni bororok. Srangsal phungni damba jora tongnai Ker Pujani kundri khamung. Hasteni joto lukurokni hamkraini bagwino lai thangnai rasani slai kwbang jora romwi khlaijagwi phaimani Ker Puja hwnwi sakha Durgabari mwtai nokni khoroksa pujari. এটা রাজ্যবাসীর মঙ্গলার্থে এই কের পূজা করা হয়। খার্চি পূজার ঠিক 7 দিন পরে, শেষের 7 দিন পরে শনি মঙ্গলবার করতে হয়। যদি শনি মঙ্গলবার দশমী পড়ে, তো এটা পিছানো হয়, পিছিয়ে পরের মঙ্গলবার বা শনিবার যেটা পড়বে, ওটার মধ্যে। কের হচ্ছে একটা সম্পূর্ণ তান্ত্রিক পূজা। এটা আমাদের কর বা গণ্ডি বা বেষ্টনী দিয়ে এর মধ্যে করতে হয় এবং রাজন্য আমল থেকে এই কের পূজা চলে আসছে এবং এটা জাতি উপজাতির মঙ্গলার্থে করা হচ্ছে। এবং কের পূজা হচ্ছে এই যে আগেও যেমন রাজন্য আমলে হতো, ঠিক এখনও সরকার বাহাদুর সেভাবেই করছে। হরমা হরিমা বাণী কুমার গণবাব্ধি খাব্ধি গঙ্গা শিখিং কামরূপা হিমদৃষ্ট জয় জয় চতুর্দশ দেব। এই পূজা প্রায় 100 বছরের বেশি পুরনো হবে। Nuyungmano karwibo Ker Pujani kundri o khonjago Durgabari tei Putaran Habeli amchai. Aboni bagwi ker nangmani joto amchai gwnangwi phatarni borok habwi manya twi khe khajakha kundri. Rajakhor Agulini simi Pranabni kokthum, Chini Khorang. Kwrak sal salni simi kaisa pandani bisingtwi chengsawi rwjakha Jirania bwkhakste amchaini hukbar khlainairokni yakni mai paimung. Madhobari Interstate Truck Terminal o khlaijak mai paimani pandano chengsawi rwkha hasteni chamung thanglaisu tei berai khwrai bedekni montri Sushanta Chaudhary. Swkango jora khajak tongmani hai khe kwrak sal salni simi kaisa pandani bisingtwi chengsawi rwjakha Jirania bwkhakste amchaini hukbar khlainairokni yakni mai paimung. Madhobari Interstate Truck Terminal o khlaijak mai paimani pandano chengsawi rwkha hasteni chamung thanglaisu tei berai khwrai bedekni montri Sushanta Chaudhary. Manjakha chamung bedekni Special Secretary Rabal Hemendra Kumar, Agriculture and Farmers Welfare Department ni Director Sharadindu Das, Jirania Panchayat Samiti ni Chairperson Monju Das, Jirania bwkhaksteni SDM Shantiranjan Chakmano khobwi kubun ojomarok. Quintal kaisa o 2040 khe hukbar khlainairokni yakni mai paiwi tongo haste haphang. Hukbar khlainairokni yakni bebagwi 35,000 metric ton mai painani bagwi naharjakha uansukmung hwnwi sakha hasteni chamung thanglaisu tei berai khwrai bedekni montri Sushanta Chaudhary. রাজ্য সরকার, দপ্তর, প্রধানমন্ত্রী, মুখ্যমন্ত্রী, আমরা দপ্তর হিসেবে, সরকার হিসেবে এই জিনিসটাই আমরা চাই যে কৃষকের কাছে পয়সাটা যায়। একটা সময় ছিল যখন মাঠ, কৃষক ধান চাষ করার জন্য উৎসাহ, সে উৎসাহ হারিয়ে ফেলেছিল যে আমার ধান কেউ কেনে না, আমি কেন ধান চাষ করব? আমাদের সরকার গঠিত হওয়ার আগে আমরা বলেছিলাম যে আমরা ধান ডাইরেক্টলি কৃষকদের কাছ থেকে ক্রয় করব এবং সরকার প্রতিষ্ঠিত হওয়ার পর আমাদের, আমি যেটা বললাম, এবারের সিজন নিয়ে দশমবার, তার আগে নয়বার আমরা ধান ক্রয় করেছি কৃষকদের কাছ থেকে, মানে এক বছরে দুবার। কোনোবার ফসল কম হবে, কোনোবার বেশি হবে, কোনোবার লাভ হবে, কোনোবার একটু লাভ কম হবে, সেটা প্রকৃতির উপর নির্ভর করে। যেমন এবার ফসল একটু কম হয়েছে। আমরা লক্ষ্যমাত্রা রেখেছি 35,000 মেট্রিক টন, কিন্তু 35,000 মেট্রিক টন আমাদের হবে না। গতকালও আমাদের ডাইরেক্টর এগ্রিকালচার সহ, আমাদের সেক্রেটারি ফুড সহ, ডাইরেক্টর ফুড, আমাদের আধিকারিকরা, আমরা সারা রাজ্যে এসএদের সঙ্গে, এসডিএমদের সঙ্গে ভিডিও কনফারেন্স করেছি, করে কার কত টার্গেট, কোত্থেকে কত আমরা আসতে পারে, সেই জিনিসটা নিয়ে আমরা আলোচনা করেছি। তো কৃষকের যেন অর্থনৈতিক বুনিয়াদ শক্তিশালী হয়, কৃষকের যেন শ্রীবৃদ্ধি ঘটে, কারণ কৃষক হচ্ছে ভারতবর্ষের আমাদের অন্নদাতা। কৃষক যদি অর্থনৈতিকভাবে শক্তিশালী না হয়, তবে ভারতবর্ষের অর্থনীতি মজবুত হবে না। ভারতবর্ষের অর্থনীতি এখনো কৃষি নির্ভর অর্থনীতি। তাই কৃষি নির্ভর অর্থনীতিকে বাঁচিয়ে রাখতে গেলে, শক্তিশালী করতে গেলে কৃষকের ঘরে, কৃষকের পকেটে অর্থ যেতে হবে এবং আমাদের এই ধান যে প্রকিউরমেন্ট, প্যাডি, এই ধান প্রকিউরমেন্ট কেনা হচ্ছে, তার একটা অন্যতম দৃষ্টান্ত, তার একটা অন্যতম প্রয়াস কৃষকদেরকে অর্থনৈতিকভাবে স্বাবলম্বী করা এবং তাদেরকে অর্থনৈতিকভাবে মজবুত করার জন্য। Mai phalnani phaiwi hukbar khlainairokni mung beremni kebengmung phaiya twi khe saktharmung naharnani bagwi kwrak dagimung rwkha hasteni chamung, thanglaisu tei berai khwrai bedekni montri Sushanta Chaudhary. Jiraniani simi Probirni kokthum, Chini Khorang. Kwrak salo Bamutia Bidhan Sabhani Madhyamik tei Kuchuk Madhyamik amjokmungo kaham mark manwi pass khlainai rwngsrwngnairokno yapharjakha borom. Pandao narwai wngwi manjakha Montri Tinku Roy tei haste BJP ni achukphang Rajiv Bhattacharjee. Kwrak salo Bamutia Mondol tei Sonjukta Morchani saktharmung bai Bamutia Bidhan Sabhani Madhyamik tei Kuchuk Madhyamik amjokmungo kaham mark manwi pass khlainai 1100 rwngsrwngnairokno yapharjakha borom. Gandhigramni Baidyanath Community Hall nogo luajijak pandao narwai wngwi manjakha Montri Tinku Roy tei haste BJP ni achukphang Rajiv Bhattacharjee. Manjakha amchaini kwcham MLA Krishna Dan Das no khobwi Bamutia Mondolni kubun BJP ojomarok. আমাদের দেশে এরকম অনেক ছেলেমেয়েরা রয়েছে যারা ভালো স্কুলে পড়াশোনা করেছে, ভালো জায়গায় পড়াশোনা করেছে, তারাও কিন্তু নিজেদের পায়ে নিজেরা দাঁড়িয়েছে। একটা ভালো কর্মচারী অর্থাৎ ভালো সরকারি এমপ্লয়ি, সে তার পরিবারকে ভালো রাখতে পারে, তার পরিবারের জন্য একটা বিল্ডিং করতে পারে, পরিবারের জন্য একটা গাড়ি কিনতে পারে, কিন্তু একটা এন্টারপ্রেনার যদি চায়, অনেক মানুষের জীবন বদলাতে পারে। আমরা দেখেছি 2011 সালে কৌশলেন্দ্র কুমার, আমাদের মতোই একজন ছাত্র, যে 12 পাস করেছে, 12 পাস করার পর সে এমবিএ করবে, তখন সে ইন্টারভিউ দেয় আইআইএম আহমেদাবাদ। আমরা সবাই জানি, যারা ছাত্ররা রয়েছে, যে পৃথিবীতে যে ম্যানেজমেন্ট ইনস্টিটিউটগুলো রয়েছে তার মধ্যে বিখ্যাত ইনস্টিটিউট হচ্ছে আইআইএম আহমেদাবাদ। সেই আইআইএম আহমেদাবাদে সেই কৌশলেন্দ্র কুমার সুযোগ পায় এবং সেখানে সে বিজনেস ম্যানেজমেন্ট করে। বিজনেস ম্যানেজমেন্ট করার পরে তাকে কাউন্সেলিংয়ের জন্য দেশ বিদেশ থেকে সেখানে বড় বড় কোম্পানিগুলো আসে, সেই কোম্পানিরা তাকে অফার দেয় যে আমাদের কোম্পানির জন্য কাজ করো। কৌশলেন্দ্র কুমার বলে যে আমার পড়াশোনাটা, আমি যে আজকে এডুকেশনটা নিয়েছি বা আমার যে জ্ঞান আমি এখান থেকে পেয়েছি, সেটা আমার গ্রামের জন্য, অর্থাৎ আমি যে ছেড়ে এসেছি, আমি যে গ্রাম থেকে, বিহারের, ওই গ্রামের মানুষের জন্য। সে কোনো কোম্পানিতে না গিয়ে সেখানে চাষিরা তারা যে উৎপাদন করে, তাদের চাষবাস, যে সমস্ত শাকসবজি ফলায়, সেগুলোকে কি করে আন্তঃরাষ্ট্রীয় স্তরে বাজারজাত করা যায়, তার জন্য আধুনিক বিজনেস রূপান্তরিত করলো। সেখানে বারকোডিং ব্যবস্থা এবং অনলাইনে সেগুলোকে বিদেশে পাঠানো এবং সেগুলোকে কোল্ড স্টোরেজে রাখা যায়, সেই ধরনের ব্যবস্থা করলেন। ছোট ছোট কোল্ড স্টোরেজ তৈরি করলেন, নতুন নতুন ডিজাইন আবিষ্কার করলেন। আজকের দিনে যদি আমরা দাঁড়িয়ে দেখি, কৌশলেন্দ্র কুমারের নেতৃত্বে প্রায় 40,000 কৃষক তার সেই গ্রুপে সামিল হয়েছে এবং 40,000 মানুষ আজ আত্মনির্ভর হয়েছে, তারা তাদের নিজের পায়ে দাঁড়িয়েছে। কৌশলেন্দ্র কুমার যদি চাইতো, সে নিজে হয়তো একটা ভালো চাকরি আমেরিকাতে বা অন্য কোনো দেশে করতে পারতো, কিন্তু সে কাজটা না করে সে 40,000 মানুষের জীবন বদলে দিয়েছে। এর জন্য আমাদের শিক্ষাটা, আমাদের জ্ঞানটা শুধুমাত্র আমার জন্য নয়, সেটা যেন সমাজের জন্য হয়, সেটা যেন গ্রামের মানুষের জন্য হয়, তবেই আমাদের সফলতা। আমাদের প্রাক্তন শিক্ষক বলেছেন যে আমরা এমন কিছু করতে চাই, আমরা এমন কিছু ইনোভেটিভও কাজ করতে চাই যেটা মানুষ স্মরণ করে এবং আমরা গ্রামের মানুষকে আমরা যেন উপকার করতে পারি। এরকম অসংখ্য উদাহরণ রয়েছে আমাদের ভারতবর্ষে। Rajakhor Agulini simi Pranabni kokthum, Chini Khorang. Kwrak salo Rajakhor Agulini motor stand amchaio khlaijakha Tripura Motor Sramik Union ni philbrwi chinwi achaimani sal panda. Manjakha CITU ni haste achukphang Manik De no khobwi CITU ni kubun ojomarok. Tripura Motor Sramik Union ni philbrwi chinwi achaimani sal pandao kok sanani thangwi CITU ni haste achukphang Manik De saka, malkhung fitness ni mungwi malkhung sonairokni sakao kwbangma fee tei fine thepawi malkhung sowi chanai lukurokni sakao hilikma poja tubui tongo haste haphang hwnwi. রাজ্যের অধিকাংশ জেলা সদর, মহকুমা সদরে এগুলো হয়েছে শ্রমিকদের কল্যাণে, তাদের মিনিমাম ওয়েজ চালু করে। এই পরিস্থিতির মধ্যে সারা ভারতবর্ষে সবচেয়ে বেশি কর্মসংস্থানের ক্ষেত্র পরিবহনের ক্ষেত্র। কোটি কোটি শ্রমিকরা যারা পরিবহনের সঙ্গে যুক্ত, এটার উপরে তাদের জীবিকা, তাদের পরিবার পরিজন চলে। এবং এই পরিবহনের অবস্থাটা কি? খুব খারাপ অবস্থা। ডিজেলের দাম, আন্তর্জাতিক বাজারে ডিজেলের দাম কমে আর ভারতে বাড়ে। এটা অনেকটা খিরাই ক্ষেতের মতো, যার টাকা লাগে এখান থেকে তারা সব টাকা সংগ্রহ করে নিয়ে যায়, সব টাকা এখান থেকে সংগ্রহ করে। Petrol, diesel, gas দাম বাড়ছে, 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 তার কোনো নাগাল নেই। প্রতিদিন বাড়াচ্ছেন এবং তার সঙ্গে পাল্লা দিয়ে বাড়ছে প্যাসেঞ্জারের রেট ভাড়া, এবং পণ্যবাহী ভাড়া, জিনিসপত্রের দাম বাড়ছে, নাগাল ছাড়া অবস্থা, নাগাল ছাড়া। তাদের অর্থের দরকার, অন্যভাবে সংগ্রহ করো। এবং পেট্রোল, ডিজেল, গ্যাসের উপর যে ট্যাক্সের পর tax, actually 1 litre পেট্রোলের দাম হলো 31 টাকা, এখন বোধহয় কমে এটা 28-29 টাকা হয়েছে। 1 লিটার ডিজেলের দাম এখন কমে বোধহয় 27 টাকা, 28 টাকা হয়েছে। বাকি যে টাকাটা দিচ্ছে সবটা হলো কেন্দ্র এবং রাজ্য সরকারের বিভিন্ন প্রকার ট্যাক্স। এটা কি চলছেটা কি? এই ট্যাক্সের নাম করে পরিবহন শিল্পটাকে ধ্বংস করে দিচ্ছে, শেষ করে দিচ্ছে। এটা চলতে পারে? এটা চলতে পারে না। তারপরে গিয়ে আইন, বড় আইন। আমেরিকার রাস্তার সঙ্গে ভারতবর্ষের রাস্তার মিল আছে? আমেরিকা ট্রান্সপোর্ট আইন লাগু করে দিয়েছে ভারতবর্ষে। ওখানকার রাস্তাঘাট, ওখানকার মানুষের আর্থিক আয় উপার্জন, এখানকার মানুষের সঙ্গে আমাদের ভারতবর্ষের মানুষের চলে? যেই দেশের মধ্যে এখন 70 থেকে 80টা লোকের কর্মসংস্থানের সুযোগ নেই, খাওয়া জুটে না, এবং সেখানে গিয়ে ভারতবর্ষের সঙ্গে অন্য দেশের তুলনা হয়? দেশ দারিদ্রতায় ভরে গেছে। এখানে গিয়ে সে আইন লাগু করে মোটর ভেহিকেল অ্যাক্টকে সংশোধন করে এমন সব ধারা উপধারা বসিয়ে দিলেন, একটা সাধারণ গাড়ি মালিকের পক্ষে গাড়ি চালানো তার পক্ষে খুবই কঠিন এবং খুবই অসুবিধার কারণ, এবং সেখানে গাড়ি চালাতে পারবেন কিনা সন্দেহ আছে। অনেক গাড়ি বসে গেছে, আমাদের রাজ্য একই অবস্থা। এরকম ধরুন বাস গাড়ি, বেশ কিছু বাস গাড়ি ছিল, এগুলোর সংখ্যা দিনের পর দিন কমে গেছে, বাসের সংখ্যাও সেখানে কমছে। এই যে অবস্থাটা চলছে, এটার থেকে মানুষ নিষ্কৃতি চাইছেন। Bureau Report, Chini Khorang. Tabuk kisa lengnamani jora, teibo haste hayung tei haktorni koktwma tubui phaiwi tongo lengnamani yagulo. তুমি আছো রান্নাঘরে, তাই সুগন্ধে ভরে। যা খুশি তেমনই খাই, তোমার জাদুর রান্নায়। থাকে শুধু লং তরাই, থাকে শুধু লং তরাই। কত কেজি রান্না হয়, মন তাই করছো জয়। ভালোবেসে বলছি তাই, রান্নায় তোমাকে চাই। চাই শুধু লং তরাই, চাই শুধু লং তরাই। লং তরাই গুঁড়ো মশলা, রান্নায় তোমাকে চাই। চাই শুধু লং তরাই। Pa ni sa re ga sa re pa ma ga. Swarnakamal জুয়েলার্স, আপনার চেয়ে আপন। হৃদয় জুড়ে সোনার দ্যুতি, কতই খেলা আপন মনে। বিয়ের গয়নার বিশেষ সম্ভার। শ্যামসুন্দর কোম্পানি জুয়েলার্স, আগরতলা, খোয়াই, উদয়পুর, ধর্মনগর, কলকাতা। Lenglamani yagulo haino hai lamsogo chini Kokborok koktwmao. Haino hai phaidi nailai phirano tinini koktwma bokhorokrok. Kwrak salphungo Pabiasora hatini public toilet ganao kwlaijak mankha bisi thamchi umorni siniya nukya khoroksa siklani mangkwthwi. Kwrak salo Korbukni Nobojoi amchaio CPIM ni ex chairman Patirung Reang tei CPIM member Asirung Reang ni twidulmung bai CPIM tei Tipra Motha yakarwi 29 family ni 79 voters romkha IPFT bodolni bana. Chibrwi mwtai ter paimani salsnini yago kwrak salo nuyungma bwskango khlaijakha Ker Puja. Kwrak salo phungni damchi jorani simi chengwi rwjakha Ker Pujani barokmung. Kwrak sal salni simi kaisa pandani bisingtwi chengsawi rwjakha Jirania bwkhakste amchaini hukbar khlainairokni yakni mai paimung. Madhobari Interstate Truck Terminal o khlaijak mai paimani pandano chengsawi rwkha hasteni chamung thanglaisu tei berai khwrai bedekni montri Sushanta Chaudhary. Kwrak salo Bamutia Bidhan Sabhani madhyamik tei kuchung madhyamik amjokmungo kaham mark manwi pass khlainai rwngsrwngnairokno yapharjakha borom. Kwrak salo Rajakhor Agulini motor stand amchaio khlaijakha Tripura Motor Sramik Union ni 42 achaimani sal panda. Manjakha CITU ni haste achukphang Manik De no khobwi CITU ni kubun ojomarok. Tabuk koktwma sukrubwi. Phainai Osa mwtai terno bwskango tonwi kwrak salo Khuti Puja khlaikha Rajakhor Agulini mung gwnang club Lal Bahadur Bayamagar. Khuti Pujani khakamungni beremno phiyogwi rwkha clubni president Pranab Sarkar. Osa mwtaini khlaimungo 71 bisio yapri seka Lal Bahadur Bayamagar. Rajakhor Agulini mung gwnang club Lal Bahadur Bayamagar. Khuti Puja rwngmungni bisingtwi chengsawi rwjakha Ma Durgani phaimung. A salo dormoni khlaithai khlaimung tongmani haikhe Lal Bahadur Pukhiri paro khlaijakha Khuti Puja. Khuti Pujani khakamungni beremno phiyogwi rwkha clubni president Pranab Sarkar. Taklai bisini Osa mwtaini khakamungo thaimankha Varanasini Manikarnika Ghat. Aboni bagwi budget romjakha 35 lakh. Lai thangnai bisirokni haikhe taklaibo hasteni joto lukurokno jotoni slai naithokuk Osa mwtaini mangpili phunugwi manano club Lal Bahadur Bayamagar. Abo hai hwnwino khatungmani kok saka clubni secretary Tony Debbarma. আজকে 2023-এ যে আমাদের দুর্গোৎসব, ওই দুর্গোৎসব আজকে আমরা খুঁটি পূজার মাধ্যমে সম্পন্ন করতে চলছি। সবারই জানা হয়ে গেছে মোটামুটি যে আমাদের এবার যে থিম, এই বেনারসের মণিকর্ণিকা ঘাট। তো আমরা আশা করি এবার প্রতি বছরও নয়, এবছরও আমরা রাজ্যবাসীকে একটা ভালো পুজো উপহার দেব এবং খুব আশা করি আমাদের যে চিন্তা ভাবনা, যে সবার আমাদেরকে উৎসাহিত করবে আমাদের এই কাজে সাহায্য করার জন্য। বিশেষ করে আমাদের এলাকাবাসী, club president, club সম্পাদক, পুজো কমিটির প্রেসিডেন্ট, সবাই, তো সবাই আমাদের খুব সাহায্য করবে এই পূজাতে আমাকে। তো এতটুকুই বলতে পারি, এই বছরে, প্রতি বছর নয়, এই বছরও আমরা খুব আনন্দ উপভোগ করি দুর্গাপূজায় পালন করতে। কিরকম বাজেট রয়েছে আপনাদের এবছর? আমাদের এবারে বাজেট হলো 25 লক্ষ টাকা। যারা প্যান্ডেল আর মূর্তি তৈরি করে, তারা কি রাজ্যেরই না বহিরাজ্যের? আমাদের যে প্যান্ডেল শিল্পী, উনি কলকাতার আনন্দ দেবনাথ, আর আমাদের যে প্রতিমা শিল্পী আছে, উনি লোকাল শ্রী প্রদীপ পাল, ওনার লঙ্কামোড়া ওনার বাড়ি, উনি আমাদের প্রতিমা তৈরি করেন। এবার পূজাকে নিয়ে কোনো সামাজিক কর্মকাণ্ড থাকবে আপনাদের? আমাদের তো প্রত্যেক বছরই, সারা বছরই সামাজিক কাজকর্ম চলে, যেমন আমাদের হেলথের ব্যাপারে, ইয়ের ব্যাপারে, বস্ত্র বিতরণ, তাছাড়া অন্নভোগ, সবাই এভাবে মানে করে, আমরা প্রতি বছরই করে থাকি, এবারও করব। মূল আকর্ষণটা কি থাকবে পুজোয়? মূল আকর্ষণ থাকবে এখানে যে আমাদের যে সন্ধ্যা আরতি হয় গঙ্গা ঘাটে, যেটা মণিকর্ণিকা ঘাটে উপভোগ করি আমরা, ওটা আমাদের মূল আকর্ষণ থাকবে। যে প্রত্যেকদিন আমরা ওই আরতিটা এখানে তুলে ধরার চেষ্টা করব। আমাদের এখানে ব্যবস্থা করা হবে ওই ঘাটে যাওয়ার জন্য, নৌকা ঘাটে আর এই গঙ্গা ঘাটে যাওয়ার জন্য। বা ওইটাই আমাদের মূল আকর্ষণ। কি মনে করছেন, প্রত্যেক বছর ন্যায় এবছরে কি দর্শনার্থী টানতে আপনারা সক্ষম হবেন? আশা তো করি যে 37 লক্ষ ত্রিপুরাবাসী গত বছরও আমাদেরকে সহায়তা করেছে, প্রত্যেকবারই সহায়তা করে, এবারও আমাদেরকে আশা করি প্রচুর লোক আমাদের পুজো দেখতে আসবে, এতটুকুই আশা করতে পারি। আপনার পরিচয়টা? আমি হইলো এবার পূজা কমিটির সেক্রেটারি, আমার নাম হইলো কমল দেববর্মা। Protima swnamnai hasteni artist Pradip Pal tei pandel eba mandop swnamnai phatar hasteni artist rok hwnwi sakha Lal Bahadur Club ni President Pranab Sarkar. Takalai bisio protima swnamnai hasteni artist Pradip Pal tei pandel eba mandop swnamnai phatar hasteni artist. Osa mwtaini salo salbrumno tongnai Sandhya Aarti ni luajimung. Rajakhor Agulini simi Pranabni kokthum, Chini Khorang. Hakotor haphango Montri Bokhorok Narendra Modi bisi chuku pungmani salno rwgwi kwrak salo Bonomalipur Bidhan Sabhani Doleshwar amchaio nogo nogo thangwi pirmungo ongkhorkha haste BJP ni achukphang Rajiv Bhattacharjee. A salo lukurokni nogo nogo thangwi hakotor haphangni darbidal samungni report card yapharwi rwkha haste BJP ni achukphang Rajiv Bhattacharjee. Phainai 2024 Lok Sabha chongbario haino hai Narendra Modi no logi rwnani bagwi tiyar wngjak hasteni lukurok hwnwi sakha haste BJP ni achukphang Rajiv Bhattacharjee. আজকে আপনারা মূলত জানেন যে আমাদের মোদিজি, ভারতবর্ষের যশস্বী প্রধানমন্ত্রী নরেন্দ্র মোদিজির 9 বছর পূর্তি উপলক্ষে আমরা বিগত এক মাস যাবৎ বিভিন্ন কর্মসূচি আমরা নিয়েছি। মোদিজির যে সমাজের প্রত্যেকটা অংশের মানুষের জন্য যে কাজগুলি করেছেন, সেই কাজগুলি জনসম্মুখে আনার জন্য আমরা ডোর টু ডোর একটা কার্যক্রম নিয়েছি। সেই ডোর টু ডোরে আজকে 9 বনমালীপুর এলাকায় 12 নম্বর বুথে আমরা সংগঠিত করছি। মানুষের মধ্যে একটা উৎসাহ এবং উদ্দীপনা রয়েছে যে তারাও চায় মোদিজি যে কাজগুলি করেছে তার নিরিখে দাঁড়িয়ে আগামী যে লোকসভা নির্বাচন হবে 2024-এ, সেখানেও মোদিজিকে সম্পূর্ণরূপে সহযোগিতা এবং সাপোর্ট করার লক্ষ্যে ওনারাও চান দেশের প্রধানমন্ত্রী নরেন্দ্র মোদিজি আবারও ভারতবর্ষের প্রধানমন্ত্রী যাতে হয়। মোদিজি 9 বছরে কি কাজ করছে? Rajakhor Agulini simi Pranabni kokthum, Chini Khorang. Traffic rules kaham khe follow khlaijaknani naharmungo kwrak salo Tripura Traffic Unit ni saktharmung bai Melar Mathni Egiye Cholo Songho nokhlao Bottola tei Nagerjala amchaini malkhung sonairokno twiwi khlaijakha kaisa saktharmung panda. Manjakha Traffic Unit ni SP Manik Lal Das. Rajakhor Agulini laharo traffic rules kaham khe follow khlaijaknani naharmungo kwrak salo Tripura Traffic Unit ni saktharmung bai Melar Mathni Egiye Cholo Songho nokhlao Bottola tei Nagerjala amchaini malkhung sonairokno twiwi khlaijakha traffic rules no twiwi kaisa saktharmung panda. Manjakha Traffic Unit ni SP Manik Lal Das, Corporator Janbinda Chaudhary, Abhijit Malik, All Tripura Merchants Association ni President Tushar Kanti Chakraborty akosong. আমি প্রথমে একটা introductory introduction দিয়ে দেবো যে কী চ্যালেঞ্জগুলো আছে, কী আমাদের হাতে আছে, কীভাবে সেগুলোকে মোকাবেলা করা যায়। তারপরে এখানে হয়তো অন্যান্য যারা আছেন কথা বলবেন, আপনাদের সাজেশন, অ্যাডভাইস আমরা চাইব, যাতে করে আমাদের যে এখন ট্রাফিকের যে কিছু কিছু সমস্যা আছে, সেগুলোকে আরও আমরা ঠিকভাবে ম্যানেজ করতে পারি। প্রথমে আমাদের আগরতলা শহরে যে ট্রাফিকের রিলেটেড যে এক্সিস্টিং সিস্টেমটা আছে, সেটা সম্পর্কে আমি একটু বলি। আমাদের শহরে 46 পার্কিং জোন আছে, 22 no parking zone আছে, ছটা রোডে আমরা ওয়ান ওয়ে করেছি। আমাদের ইলেকট্রনিক্স যে traffic system signal আছে, 29 লোকেশনে আমাদের আছে। তাছাড়াও আমরা 57, 60 নর্মাল সার্কামস্ট্যান্সে যখন ভিআইপি ভিজিট হয় বা কোনো ওকেশন হয়, তার থেকে বেশি ডেপ্লয়মেন্ট হয়, লোকেশনে আমরা ট্রাফিক কন্ট্রোল করছি। আমাদের আগরতলা শহরে প্রায় 500-র মতো ক্যামেরা আছে, আপনারা অনেকেই জানেন না। অনেকে পার্কিং প্লেস কোথায় আছে সেটাও আপনারা জানেন না। এখানে ম্যাপের মধ্যে আমরা যেটা গ্রিন সিগন্যাল দিয়ে দেখিয়েছি, এগুলো হলো এই অঞ্চলের পার্কিং সিস্টেম। যাই হোক, আমরা এখানে ম্যাপটাকে আরো বড় করে এখানে কোথাও ডিসপ্লে করব। প্লাস যেখানে যেখানে পার্কিং জোন আছে, যেটা আমরা দেখেছি যে ঠিকভাবে সেখানে সাইনবোর্ড, নো পার্কিং জোনেই হোক, নো পার্কিং জোনে হোক, সেগুলো নেই, সেগুলো আমরা করব। এই যে সার্ভিল্যান্স সিস্টেম বললাম, অনেকেই আপনারা জানেন না যে আপনারা traffic rule violet করছেন এবং আপনাদের এগেইনস্টে পানিশমেন্ট হচ্ছে, ফাইন হচ্ছে। আপনারা যারা ভেহিকেল বা যানবাহন রেজিস্ট্রেশন করেন, তখন একটা ফোন নাম্বার দেওয়া হয়, আপনারা দিয়েছেন। তো সেই ফোন নাম্বারেই কিন্তু আপনাদের মেসেজটা যাবে। আমরা হিসেব করে দেখেছি, তার মধ্যে 40 থেকে 50% এই মোবাইল নাম্বারটা অ্যাক্টিভ নেই, না হয় আপনারা রেগুলারলি দেখছেন না। এতে করে 40 থেকে 50% লোক সেটা জানছেন না যে আপনার এগেনস্টে অ্যাকশন হচ্ছে। আমি আজকে আপনাদের মাধ্যমে এই মেসেজটা পৌঁছে দিতে চাই যে এখন টেকনোলজি কিন্তু খুব ডেভেলপ। আপনারা যতই ভাবেন যে কেউ দেখছে না, এটা আমাদের যে সার্ভিল্যান্স সিস্টেম, সেটা আরো বৃদ্ধি পাবে। শহরের প্রায় 80% এরিয়াতে আমাদের সার্ভিল্যান্স সিস্টেম আছে, 20% যেটা বাকি আছে, সেটাকেও আমরা কভার করার জন্য চেষ্টা করছি। Bureau Report, Chini Khorang. Sak baithangni sakao kasajak koksil chamungno twiwi kwrak salo MLA hostelo kaisa kokthum panda khwlaiwi kokphirokmung rwkha MLA Bhagaban Das. Bidhan Sabha chongmari swkangni simino bini sakao dalbidal beremni conspiracy khwlaijagwi tongo hwnwi koksil chamung tisakha BJP ni kwcham montri MLA Bhagaban Das. গতকাল ত্রিপুরা বিধানসভায় ত্রয়োদশ বিধানসভার দ্বিতীয় দিনে এই বাজেট অধিবেশনে প্রশ্নপত্র পর্বে আমাদের ত্রিপুরা বিধানসভায় মাননীয় সদস্য, যিনি কৈলাসহর থেকে নির্বাচিত হয়ে আসছেন, শ্রী বীরজিৎ সিনহা মহাশয়, ওনার একটা প্রশ্ন উনি রেখেছেন। প্রশ্নটা হলো, এটা কি সত্য যে ঊনকোটি জেলার নটিংছড়া চা বাগানটির জমি ন্যাশনাল হাইওয়ে নির্মাণের জন্য অধিগ্রহণ করা হয়েছিল? সত্য হলে জমি অধিগ্রহণ করার জন্য কত টাকা বরাদ্দ হয়েছিল এবং কত টাকা ব্যয় হয়েছে, এই ছিল মূলত ওনার প্রশ্ন। যথারীতি সেই প্রশ্নের উত্তরে মাননীয় মুখ্যমন্ত্রী জবাব দিয়েছেন। এরপর ওনার সাপ্লিমেন্টারি দিতে গিয়ে উল্লেখ করেছেন যে এই জমি অধিগ্রহণের সময় এনএচআইডিসিএল ওই জমির মালিককে যে চা পাতা বাগানের উপর দিয়ে যে জায়গাটা গিয়েছে, রাস্তা গিয়েছে, তার জন্য কিছু পয়সা দিয়েছে এবং সেই টাকা নাকি সেখানে দুর্নীতি হয়েছে এবং তার সঙ্গে আমার নামটা উনি উল্লেখ করেছেন। তার জন্যই আমি আপনাদেরকে এখানে আমন্ত্রণ জানিয়েছি আজকে, যে বিষয়টা একটু পরিষ্কার করার জন্য। দৈনিক সংবাদে যে সংবাদটা প্রচার হয়েছে, তার শিরোনাম "দুর্নীতিতে নাম জড়ালো ভগবানের, বিরোধীদের প্রশ্নবাণে জোর গুঞ্জন।" তো কিভাবে দুর্নীতি, তার একটা সংক্ষিপ্ত তথ্য আমি আপনাদের সামনে তুলে ধরার চেষ্টা করব। 2021 সাল, ওই সময়ে গোটা পৃথিবীর সঙ্গে আমাদের দেশেও, আমাদের রাজ্যে কোভিড-19-এর একটা ভয়ানক পরিস্থিতি ছিল। আপনারা সবাই তার সাক্ষী রয়েছেন। কারা বাঁচব, কারা মরব, নির্দিষ্ট কোনো আমাদের কাছে জানা ছিল না। যে কোনো সময় যে কোনো জন আমরা সেই কোভিডের করাল গ্রাসে আমাদের জীবন চলে যাওয়ার মতো একটা পরিস্থিতি গোটা রাজ্যে তৈরি হয়েছিল। সেই দিন ভারতবর্ষের মাননীয় প্রধানমন্ত্রী জি উনি অক্লান্ত পরিশ্রম করেছেন সেই কোভিড থেকে দেশবাসীকে বাঁচানোর জন্য। আমাদের রাজ্য, আমাদের সরকার, আমাদের তৎকালীন মাননীয় মুখ্যমন্ত্রী এবং আমরা সবাই মিলে সেদিন প্রত্যেকটা মানুষের পাশে দাঁড়িয়েছিলাম এবং সরকারিভাবে তাদেরকে ত্রাণের ব্যবস্থা করা হয়েছিল। আমরা যারা বিধায়ক রয়েছি, মন্ত্রী রয়েছি, আরও যারা আমাদের দলীয় সমর্থক, সবাই আমরা সেদিন মাঠে ছিলাম, কিন্তু সেদিন মাঠে অন্য কাউকে আমরা দেখতে পাইনি। ঠিক ওই সময়ে সেই চা বাগানের 10 জনের একটা প্রতিনিধি টিম আমার সঙ্গে সাক্ষাৎ এবং ওনারা আমার কাছে একটা প্রার্থনা নিয়ে এসছেন যে ওনারা শ্রমিকরা চা পাতা বাগানে কাজ করছেন এবং 2 সপ্তাহ ধরে তাদের নাকি পেমেন্ট হচ্ছে না। বললাম, "কেন?" বলছে, জনৈক ব্যক্তি উনি নাকি একটা চিঠি দিয়েছে ডিএমকে, এডিএমকে কৈলাসহর, যে অ্যাকাউন্টে ওই সমস্ত শ্রমিকদের পেমেন্ট হয়, সেই অ্যাকাউন্টটাকে বন্ধ করার জন্য, ক্লোজ করে দেওয়ার জন্য। এই যে ব্যক্তির চিঠি, নন পলিটিক্যাল ব্যক্তি, সামাজিক তেমন কোনো বিশেষ পরিচয় নেই, একজন ব্যক্তি সাধারণ নাগরিক হিসাবে একটা চিঠি দিয়েছে। আমি ভাবলাম যে একজন ব্যক্তি কি কারণে সেই চিঠি দিল তাদের পেমেন্ট বন্ধ করার জন্য, সেখানে আমার একটু সন্দেহ জেগেছে। সেই সন্দেহের মূলে আমি তখনকার যিনি এডিএম ছিলেন, আমি ওভার টেলিফোনে কথা বলেছি যে কেন আপনি এই শ্রমিকদের, এরা পয়সা পাচ্ছে না। আমার কাছে এসেছিল, যদি তারা আগামী 2 দিনের মধ্যে তাদের বকেয়া যে পেমেন্ট না পায়, তাহলে কৈলাসহর কুমারঘাটের যে রাস্তা রয়েছে, সেটাতে তারা অবরোধে নামবে সমস্ত পরিবার পরিজনদেরকে নিয়ে। আমি ভাবলাম যে একদিকে এই কঠিন পরিস্থিতি, করুণ পরিস্থিতি, কোভিডের সিচুয়েশন, একদিকে থমথম পরিস্থিতি চলছে, সরকার আমরা নাজেহাল হয়ে যাচ্ছি। আমি ব্যক্তিগতভাবে দিন রাত মানুষের পাশে ছিলাম এবং ব্যক্তিগতভাবে ওই সমস্ত পরিবারকে, যারা কোভিড আক্রান্ত ছিলেন বা লকডাউনের সময় যারা গৃহবন্দী ছিলেন, তাদের বাড়িতে আমি গিয়েছি। 5000 পরিবারকে আমি আমার যথাসাধ্য আমি তাদেরকে সহযোগিতা করার চেষ্টা করেছি এবং যারা আক্রান্ত হয়েছিলেন তাদের সুচিকিৎসার জন্য যতটুকু ব্যবস্থা নেওয়ার ততটুকু ব্যবস্থা নিয়েছি। এই সময়ে যদি রাস্তা অবরোধের মতো একটা পরিস্থিতি তৈরি হয়, তাহলে সেটা আরেকটু অন্য ধরনের হবে। আপনারা যারা এখানে, যারা আমার জার্নালিস্ট বন্ধুরা আছেন, সংবাদ মাধ্যমের যারা আছেন, আপনারাই সেই বিষয়টাকে হয়তো আরও অন্যভাবে নেন। সেই বিষয়টা মাথায় রেখে আমি বললাম যে এটা কীভাবে হয়? তো উনি বলছেন যে রঞ্জন সিনহা নামে এক ব্যক্তি একটা চিঠি দিয়েছে। আমি বললাম, যে কোনো ব্যক্তির নামে আপনি চিঠি দিয়ে ব্লক করবেন, অন্য কোনো রিজন আছে কি না? বলছে, আছে, অন্য কোনো রিজন নেই, অন্য কোনো কিছু নেই। তো ঠিক আছে, ওরা গরিব মানুষ, ওদের পেমেন্ট পাওয়া উচিত। এইটুকুই কথা হলো আমার। আমি যারা শ্রমিক, যারা পরদিন আবার আমার কাছে এসছে, এক্সাক্ট ডেটটা আমার ঠিক মনে নেই, 2021 সালে। তো বলছে যে আমি বলেছি যে ঠিক আছে, আমি কথা বলেছি, দেখো কি হয়। তো পরদিন আবার যখন আসলো, তো আমাকে আবার বললো যে এই ব্যাপার, আমরা তো কোনো কিছু বলিনি, আমাদেরকে ডাকেনি, আমরা এবার কী করতে পারি? আমি বললাম যে তোমরা তোমাদের যে বিষয়টা সেটা সম্পূর্ণভাবে লিখে আমাকে দাও, আমি একবার দেখি। সমস্ত শ্রমিকের সই, যারা যারা শ্রমিক আছে, শ্রমিকের সই নিয়ে আসো। যথারীতি এই শ্রমিকের তরফ থেকে এইভাবে একটা রেজুলেশন লিখে এরা দুই শতাধিকের উপরে শ্রমিক সই নিয়ে আমার কাছে একটা ডেপুটেশনের মতো তারা দিয়েছে। এই যে বাগানের শ্রমিকদের সই, এরা লিখেছে যে এই করোনার সময়ে আমরা আমাদের কোনো ধরনের সহযোগিতা পাচ্ছি না, এমনকি আমাদের ন্যায্য পাওনা যেটা, সেই টাকাটা আমরা পাচ্ছি না, আমাদেরকে সেই টাকাটা পাওয়ার ব্যবস্থা করে দিন। সেই মূলে তাদের এই ডেপুটেশন বা তাদের লিখিত মূলে আমি একটা চিঠি দিয়েছি, তার কপি নেই, আপনারা ছবি তুলে নিতে পারবেন। যদি আমি একটু পরে সেটা শোনাচ্ছি, আপনারা কপি বা ছবি তুলে আপনারা নিয়ে যাবেন। আমি লিখেছিলাম যে, "Letter for your kind and necessary intervention to the remove the restriction order imposed upon the account of the Sunshine Tea Processing Company Private Limited. Respected ADM, with due respect, I beg to state that in reference of Sunshine Tea Processing Company Private Limited, here current bank account has been restricted. The poor labours and staffs for their wage have been the suffering to service with fooding and lodging. At present time in COVID-19 situation, the labours and staffs facing lot of financial problems. There has no the alternative to continue payment of wages of labours and staffs. Hence, as a public representative and also for the sake of labours, I am trying to draw your kind the attention for kind and necessary intervention to withdraw the restriction from the said account. In this way, the labours and staffs of these tea gardens may able to get their wage towards their survival." আমি সেখানে বলেছি, as a public representative হিসেবে আমার একটা নৈতিক দায়িত্ব এবং কর্তব্য সেখানে রয়েছে। আমি বলেছি যে যদি যে অ্যাকাউন্টে তাদের পেমেন্ট হয়, সাপ্তাহিক পেমেন্ট হয়, সেটা কি করে তাদেরকে পেমেন্টের ব্যবস্থা করা যায়, আমি সেখানে উল্লেখ করেছি কিভাবে পেমেন্টের ব্যবস্থা করা যায় এই কোভিড সিচুয়েশনের মধ্যে, সেটা আপনি দেখবেন। আমার সেই চিঠিতে এইভাবেই কিন্তু লেখা আছে। চিঠি আপনারা ছবি তুলে নেবেন, আপনারা দেখবেন সেখানে কি লেখা আছে। এবার মজার ঘটনা, যেটা বীরজিৎ বাবু যে প্রশ্নটা এনেছেন বা প্রশ্নের সঙ্গে তার কোনো সঙ্গতি নেই, সাপ্লিমেন্টারিতে উনি এনেছেন এই বিষয়টা। এবার অদ্ভুত বিষয় আমি যেটা বলবো, আপনারা দেখুন, দৈনিক সংবাদে প্রকাশিত হয়েছে যে চক্ষু চড়ক গাছ হয়ে গেছে, এই মুহূর্তে আপনাদের চক্ষু চড়ক গাছ হয়ে যাবে, যেটা কি করে সম্ভব? আমাকে হেয় প্রতিপন্ন করার জন্যে নির্বাচনের আগে থেকে লোকাল এবং ফরেন, মানে স্বদেশি বিদেশি একটা বড় ষড়যন্ত্র আমার পেছনে একনিষ্ঠভাবে কাজ করে যাচ্ছে। আমি বলবো যে কিছু রাজনৈতিক ব্যক্তিত্ব হয়তো বা তাদের ভয় হচ্ছে আমাকে দিয়ে, জানি না সেই ভয় কেন, আমি বলতে পারবো না। 30 বছর ধরে আমি পলিটিক্সের সঙ্গে যুক্ত, এবং এইভাবে নয়, আমি পার্টি পূর্ণকালীন ছিলাম, ফুল টাইমার। সারা রাজ্য ঘুরে আমি আমার 18 বছর বয়স থেকে, আমি 17 বছরে বিজেপিতে এসেছি, 18 বছর বয়স থেকে আমি পূর্ণকালীন হিসেবে সারা রাজ্য ঘুরে পার্টির কাজ করছি। আজকে বিধায়ক আমি রয়েছি, 30 বছর আমার পূর্ণ হয়েছে। তো সেই সময় থেকে আমি রাজনীতি করে আসছি। অনেক সময় অনেক কিছুর প্রতিবাদী আমি হয়েছিলাম। ডাক্তার শ্যামাপ্রসাদ মুখার্জি বলেছিলেন যে অন্যায়ের প্রতিবাদ করো, প্রতিরোধ করো, প্রয়োজনে প্রতিশোধ নাও। তাই সেই 30 বছর সময়কালে আমি অনেকের অনেক ঘটনা আমি তুলে ধরেছিলাম এবং সত্যটা জনসমক্ষে তুলে ধরার চেষ্টা করেছিলাম। ইদানিংকালে কিছু কিছু রাজনৈতিক এবং অরাজনৈতিক ব্যক্তিত্বের হয়তোবা কিছু ভয় হচ্ছে আমাকে নিয়ে, তাই গত বিধানসভা নির্বাচনের 6-7 মাস আগে থেকে সেটা একটু বেড়ে গেছে তাদের ভয়। তাই আমার পেছনে বা এই ধরনের কিছু অপবাদ বা মিথ্যা অপপ্রচার, বিভিন্ন ধরনের হেয় প্রতিপন্ন করার একটা চেষ্টা প্রতিনিয়ত চালিয়ে যাচ্ছে, তারই একটা অঙ্গ হচ্ছে এই বিষয়টা, যার কারণে আজকে আমি খুব সঙ্গে সঙ্গে আমি আপনাদের সাক্ষাতে বা মিডিয়ার সামনে আমি আসতে বাধ্য হয়েছি। এবার যে বিষয়টা হচ্ছে, আমি যে চিঠি দিয়েছি তার ডেট আপনারা দেখুন, 27/5/2021, 27/5/2023। এই যে আমার চিঠি, যেটা আমি চিঠি দিয়েছি, এবার চিঠিতে কী দিয়েছি আমি পড়ে শুনিয়েছি। এইবার ঘটনা হচ্ছে যে অ্যাকাউন্টে এনএচআইডিসিএল বা রাস্তার জন্য যে কম্পেনসেশন দেওয়া হয়েছে, সেই অ্যাকাউন্ট হচ্ছে এইটা, তার ডিটেলস আমি ব্যাংক থেকে সেই সময়ই কালেকশন করেছি, সেই সময় সেটা আমি পুরো ডিটেলস আমি কালেকশন করেছি। এইবার দেখা গেল কি যে এই অ্যাকাউন্টে পেমেন্ট হয়েছে, মানে টাকা ঢুকেছে যেটা 4/3/2021, তার কপি আপনারা নিয়ে যাবেন। 4/3 মানে মার্চ মাসে, মার্চ, ফেব্রুয়ারি, জানুয়ারি, ফেব্রুয়ারি, March, April, May, এবার 3 মার্চ মাসে পেমেন্ট সেখানে ঢুকেছে কত? 58,28,476 টাকা। এইবার ধাপে ধাপে ডেটে ডেটে, date by date, date wise টাকাটা উইথড্রল হয়েছে। তার লাস্ট ডেট হচ্ছে 17/3/2021। কমপ্লিট, টাকা কমপ্লিট তোলা হয়ে গিয়েছে। মানে যে টাকা সে পেয়েছে রাস্তার টাকা, সেই টাকা অলরেডি ঢোকার সঙ্গে সঙ্গে time to time, date to date সেটা উইথড্র হয়ে গিয়েছে। আমার চিঠি হচ্ছে 27 তারিখ, মানে মে মাসে, 27 মে, মার্চে টাকা উইথড্রল হয়েছে, 27 মে মানে মে মাসে আমার চিঠি গিয়েছে। এইবার আপনারা বলুন যে আদৌ ঘটনাটা কী? আমি সম্পূর্ণভাবে অজ্ঞাত। এখানে কোথায় টাকা ঢুকেছে, কে ঢুকিয়েছে, কোথায় টাকা ঢুকেছে কি না, সেই সম্পর্কে 100 শতাংশ আমি অজ্ঞাত, আমি জানি না। আমি শুধু এইটুকু জানি যে কোভিড সিচুয়েশনের সময় লেবাররা যারা বাগান থেকে পাতা তুলে মনুভ্যালি বা তাদের অন্যান্য জায়গাতে সেই চা পাতাটা সেল হয়, সেখান থেকে যে মালিক পেমেন্ট করে, এই অ্যাকাউন্টে পেমেন্ট আসে। আর সেখান থেকে আজকের ডেটে যে বাগানের মালিক রয়েছে, যে ডাইরেক্টর রয়েছে বা যারাই রয়েছে, তারা সেই অ্যাকাউন্ট থেকে টাকা তুলে সাপ্তাহিক পেমেন্ট করে। এইবার মাল যাচ্ছে, পাতা যাচ্ছে, পেমেন্ট সেখানে আসছে না, লেবারদেরকে পেমেন্ট দেওয়া সম্ভব হচ্ছে না। এতটুকুর মধ্যেই আমার জানাটা সীমাবদ্ধ ছিল। আর তার পরিপ্রেক্ষিতেই আমি এই চিঠি সেখানে দিয়েছিলাম। এইবার মার্চ মাসে অ্যাকাউন্টে টাকা এসছে, কোথা থেকে এসছে, কারা দিয়েছে জানেন আপনারা, সেই সম্পর্কে আমার জানা নেই। মার্চ মাসে এই সমস্ত টাকা উইথড্রল হয়ে গিয়েছে। আমার কাছে লেবাররা এসছে মে মাসে 24 তারিখে, তাদের যে চিঠি আমার কাছে তারা যে এসছে সেটা 24 মে। Rajakhor Agulini simi Amit ni kokthum, Chini Khorang. Tinini koktwma aswk jora twino, teibo haste hayung tei hakotorni koktwma saimana bagwi norok choyawi naiwi tongdi Chini Khorang. It all Experience freedom, but we need a place to grow that courage, to try things that are hard. Brave people change the world. Dream big. ICFAI University, Tripura, where dreams begin. তুমি আছো রান্নাঘরে, তাই সুগন্ধে ভরে। যা খুশি তেমনই খাই, তোমার জাদুর রান্নায়। থাকে শুধু লং তরাই, থাকে শুধু লং তরাই। কত কেজি রান্না হয়, মন তাই করছো জয়। ভালোবেসে বলছি তাই, রান্নায় তোমাকে চাই। চাই শুধু লং তরাই, চাই শুধু লং তরাই। লং তরাই গুঁড়ো মশলা, রান্নায় তোমাকে চাই। চাই শুধু লং তরাই। মশলা হাতে নয়, চামচে তুলুন। লং তরাই গুঁড়ো মশলার প্রতিটি 250 গ্রাম প্যাকেটের সাথে একটি চামচ ফ্রি। লং তরাই গুঁড়ো মশলা, রান্নায় তোমাকে চাই।